ค่ะ สวัสดีคือเก่าค่ะพี่น้อง เอฟซี ทุกคนค่ะ แม่แตงสิพามากวนมันแซงค่ะมื้อนี้ มื้ออื่นแม่แตงสิได้พักค่ะ เพราะว่าเป็นบุญพระเวสค่ะพี่น้อง สิได้เชิญพระเวสเข้าเมือง มื้ออื่นแม่แตงสิได้พัก มื้อนี้สิพาพี่น้องเอฟซีเฮามากวนมันแซงก่อนค่ะพี่น้อง เบิ่งบรรยากาศป่ามันแซงแม่แตงค่ะพี่น้อง ยังฮกอึ้งตึงคือเก่าพี่น้อง ถางเข้าไปเรื่อยๆ กวนเข้าไปเรื่อยๆ ค่ะพี่น้อง มาฮอดแม่แตงก็สิพาซาว ซาวแล้วแม่แตงก็สิพากวนค่ะพี่น้อง ค่ะ ตามแม่แตงมาเลยจ้า เดี๋ยวแม่แตงสิพาไปกวนจ้า ค่ะ เบิ่งเหง้ามันแซงแม่แตงเหง้านี่ค่ะพี่น้อง เหง้าบักใหญ่ แต่ว่าอยู่ใกล้เหง้าเม็ก เหง้าเพ็กค่ะพี่น้อง บ่แม่นเหง้าเม็ก แม่แตงเว้าผิดค่ะ เหง้าเพ็ก มันเป็นต้นเพ็ก คล้ายๆ กับกอไผ่ กอไผ่น้อยนี่แหละค่ะพี่น้อง อันแม่แตงเอิ้นต้นเพ็กค่ะพี่น้อง บ่ได้เอิ้นต้นไผ่ค่ะ มันก็มียั่งลงจังซี่ล่ะค่ะพี่น้อง แม่แตงก็สิตามไปตามติ่งมันจังซี่ล่ะค่ะพี่น้อง ติ่งเพิ่นก็อยู่จังซี่ล่ะค่ะพี่น้อง แม่แตงดึงขึ้นมาค่ะพี่น้อง เป็นขี้ดินทรายค่ะ แม่แตงกวนเหง้าเพ็กออก เห็นอยู่สามหัวค่ะพี่น้อง ค่ะ เดี๋ยวแม่แตงก็สิตามต่อเข้าไปอีกค่ะพี่น้อง ตามเหง้ามันเข้าไปอีกจ้า ค่ะ แม่แตงก็สิตามติ่งนี่ไปค่ะพี่น้อง ค่ะพี่น้อง ตามเอาค่ะพี่น้อง ย่านแต่สัตว์ขึ้นค่ะพี่น้อง ขึ้นมาแล้วค่ะพี่น้อง บ่ใหญ่ปานใดค่ะพี่น้อง ตามต่อเอาหัวนี่ค่ะพี่น้อง เดี๋ยวสิงัดขึ้นมาก่อนนะ ก็บ่ใหญ่ปานใดค่ะพี่น้อง หัวนี่ก็ได้ ตามเอาติ่งนี่ต่อค่ะพี่น้อง เดี๋ยวสิพาตามเอาติ่งนี่ต่อ อันนี้คือสีคล้ายๆ กว่าหมู่อยู่ค่ะพี่น้อง อันนี้คือสีงามๆ กว่าหมู่อยู่ แต่สิบ่เฮ็ดให้สับค่ะพี่น้อง เดี๋ยวค่อยกวนเอาเพิ่น ค่ะ ขึ้นมาแล้วค่ะพี่น้อง บ่สับค่ะพี่น้อง หัวนี้งามค่ะพี่น้อง ตามต่อไปนำกันกับแม่แตงอีกจ้า ตามต่อติ่งนี้อีกค่ะพี่น้อง แม่แตงสิพากวนเอาค่ะพี่น้อง กวนไปเรื่อยๆ เรื่อยๆ แม่แตงค่ะ ได้มื้อใดแม่แตงก็พาแต่เอฟซีมากวนมันแซงนี่แหละค่ะพี่น้อง เอาเอฟซีเป็นหมู่ คุยกับเอฟซีตลอดค่ะพี่น้อง มื้อใดก็คุยแต่กับเอฟซีนี่แหละแม่แตง มักปลากวนมันแซง หัวแล้วค่ะพี่น้อง ค่ะ แม่แตงก็ขอขอบคุณเอฟซีทุกคนนะคะเด้อ ที่เข้ามาเบิ่งแม่แตงกวนมันแซง มาเป็นหมู่แม่แตงกวนมันแซง แตงก็ขอขอบคุณหลายๆ ค่ะ แม่แตงก็บ่มีหยังตอบแทนค่ะ มีแต่พามากวนมันแซงนี่แหละค่ะ คอม อมเมนต์แม่แตงมาได้เด้อค่ะเด้อ แม่แตงยินดีตอบทุกคอมเมนต์ค่ะ เบิ่งค่ะพี่น้อง หัวนี่ก็งามเด้อค่ะพี่น้อง ค่ะ ตามต่ออีกจ้า ตามต่อไปนำกับแม่แตงอีกจ้า ค่ะ แม่แตงสิพาตามเอาเหง้านี่ค่ะพี่น้อง ติ่งนี่ ติ่งนี่ สองติ่งค่ะพี่น้อง เอาติ่งนี่ก่อนค่ะพี่น้อง ติ่งนี่ก่อน ค่ะ อันนี้ก็พอดีงามอยู่ค่ะพี่น้อง ตามต่อติ่งนี่อีกค่ะพี่น้อง ต่อติ่งนี่ต่อค่ะ กล้องแม่แตงบ่อยู่ค่ะ ขออภัยค่ะพี่น้อง กล้องแม่แตงบ่อยู่ แม่แตงพาจับกล้องค่ะ เดี๋ยวแม่แตงพาก้นต่อค่ะพี่น้อง ก้นต่อไปค่ะ กล้องล่มค่ะพี่น้อง ตั้งกล้องบ่เที่ยงค่ะ ขออภัยหลายๆค่ะพี่น้อง ขึ้นมาแล้วค่ะ หัวนี่ค่ะ ตามต่อไปกับแม่แตงอีกค่ะ ค่ะ แม่แตงสิพาตามต่อเอาติ่งนี่ ในเหง้าไม้อีกคือเก่าค่ะพี่น้อง ติดแอดแป๊ดอยู่ในเหง้าไม้อีกค่ะ เพิ่นเที่ยงบ่ได้ค่ะพี่น้อง ย่านสับเพิ่น แตงสับเพิ่นหน่อยนึงเพิ่น ไปจิ้มเอาค่ะพี่น้อง งัดได้ เตรียมไว้กล้างัดค่ะพี่น้อง ออกมาแล้วค่ะพี่น้อง ออกมาแล้ว นี่ค่ะ อันนี้ก็งามอยู่ค่ะพี่น้อง ใกล้เหง้าไม้คักค่ะพี่น้อง ค่ะ แม่แตงก็สิพาตามเอาติ่งนี่ค่ะพี่น้อง ติ่งเข้าไปในเหง้าไม้ ติ่งนี่เพิ่นเข้าไปในเหง้าไม้ค่ะพี่น้อง เอาบ่ได้ สิเอาติ่งนี่ค่ะพี่น้อง ค่ะ ก็พอดีงามอยู่ค่ะพี่น้อง หัวนี่ก็ได้ ค่ะ แม่แตงก็สิพาตามเอาติ่งนี่อีกค่ะพี่น้อง สิหัวน้อยหรือหัวใหญ่มาลุ้นไปนำกันกับแม่แตงอีกค่ะ สับออกกันค่ะพี่น้อง เมื่อแม่แตงสับหัวมันแซงเลยค่ะพี่น้องเอ้ย เจาะเข้าไปอยู่ใต้เหง้าไม้ คล้ายๆกับสับอีหยังสักอย่างหนึ่งค่ะพี่น้อง หัวมันอีหลีบ่ค่ะพี่น้อง ตามติ่งหนึ่งก็ได้สับติ่งหนึ่งบ่ค่ะพี่น้อง อ้าว มันค่ะพี่น้อง แม่แตงสับหัวมันแซงขาวเปิ้นๆอีกละ แม่แตงตามติ่งพี้ได้ละค่ะพี่น้อง ก็ไปสับหัวมันแซงอยู่พี้ ม้ออกก่อนค่ะ แม่แตงสิเอาหัวที่แม่แตงสับนี่ค่ะพี่น้อง เพิ่นมาลงอยู่ใต้เหง้าไม้นี่ค่ะพี่น้อง แม่แตงสับเพิ่น ตามต่อติ่งนี่ค่ะพี่น้อง ติ่งหนึ่งไปสับหัวหนึ่ง นี่ หัวที่เลิกๆ นี่ก็ได้ค่ะพี่น้อง เห็นหัวเพิ่นแล้วค่ะพี่น้อง ค่ะ แม่แตงก็ก่นมาได้ประมาณ 2 ชั่วโมงแล้วค่ะพี่น้อง เมื่อยแอแล่แล้ว แม่แตงก็สิขอพักคลิปก่อนเด้อค่ะเด้อ แม่แตงขอพักคลิปก่อนค่ะ พ้อกันคลิปหน้าเด้อค่ะ เอฟซี นี่แม่แตงซาวมา ซาวมา เทิงถางเทิงซาว แม่แตงเมื่อยแล้วค่ะ ขอพักคลิปก่อนจ้า พ้อกันคลิปหน้าค่ะ อย่าลืมกดติดตามแม่แตงบ้านนาไว้นี่เด้อค่ะเด้อ เป็นกำลังใจให้แม่แตงบ้านนาทำคลิปต่อไปเนี่ยค่ะ คลิปนี้แม่แตงก็ขอสวัสดีค่ะ